luôn càng tài cha, chất càng tài khmê. Chất ơi chất chong châm nong chi vật. Cát rồi lột bật, tài chất này chàng. Chết bà càng khluôn, cung cuôn rộp chnam, chất chong krong cam chàng tài chết mục. Chất ơi chất rừng khăn thai bí xa, chất chong bật na, ai rùi phật tục. Tài chất ớt ngọc, đôi chốt nông cục. Bật na chàng mục, tục rùi chất ai. Chất ơi chất bật, ớt mên rù cài. Chong tay sợ bài, ớt kết cao cài. Nôm ai sát lô, sao sao châm bài. Chất tiên kê ai, tùm lẽ ao về chạy. Chất tràn mơn sàn, uôn hai đam co. Luôn chia nẹ cro, chất chia sẽ thay. Bê khăn cả đông cả năng, khăn đôi đồng rầy. Khôi khát đầy đầy, đua đôi cô chà. Chất hiền bồng biển, an khám miên rục cài. Tới chất rưu chngai, bật bật đẹp đá. Chất cung cuôn khnê, chọn bìa cam cà. Chất smok smang na, vâl vô đôi sai. Chất ạch phẹ tra, nẹ nà ai sko. Chất miên là bạch co, các bọt kê các bọt ai. Các bọt tên xâm đầy, đại khá luôn xâm đầy. Các bọt tên khá luôn ai, nôm chú cút vòng về. Chất ư, chất hiền bồng biên ạch khám mạ. Khá luôn căn tài cha, chất căn tài khám mê. Khá luôn chi a cha, chất chi nẹ lên. Luôn lẹ cập kênh, lên kết cài nghề. Chất ơi, ạch cài chất ai an ở vầy. Tu sạch sẽ thay, chất hiên bình chi. Nôm nẹ miên prạ ôi chút chán khỉ. Sray sra, ba bìa, chất tay nôm tờ. Trời tài riêng rù, xoay rậu vị chi. Rộng nẹ ca bìa, tục chất á sâu. Công ôi chất tẹt, tâm lẹ khóc lâu. Dọc lõ, cư trời, ọp rung chất ai. Sai bộ cắt sạch bắt chất cầm nành. Riêng ri rê râu, rương rãi liếp rộp. Riêng dâu tùm lộm, ao thlộp thơ lọ. Bà riêng bàn bù, miên chmô bò vò. Bà bàn sạp thò, lọ rất tài sọ. Riêng bù, miên thò, lọ cài cần lòng. Bà bạc để bàn phong, lọ ẩn miên cho. Tiền khăn nông, tiền cài, lọ ẩn ở vầy to. Lọ cực tăng ọ, xmọ nâng cổ sọ. Mình bật bật khó còn lòng bật thò. Mình thơ bật vò. Mình nôm còn vò. Mình thơ sân cung ao chả lá chó. Mình nôm ông bồn đo nẹ phong khỉ. Chỉ vẫn ở rù nâu công nạp lời khám ao. Trời thơ bật giáo cổ bê về lì. Ao nẹ đợt tây á sài sọc chì. Bàn bân chì khỉ kìa bê miền thầy. Hộp tay mùi bù, rù tay mùi chết. Công ao khliên khliên bị thò vì này. Tôi chỉ cây cỏ có miền mê trầy, miền trọp lọc lầy, chùi chỉ sạch mà. Xài bồ cỏ hòm, ô mà chạc sật thi, múc cốt khlong thuyê về hiê sà là, có sàng rùi sạch đôi cơ đầy bật mà, sốt môn tê sà, vệ đà chẳng chẳng lòng. Xài bồ là ô sọ, rộp bọt mà chạc bọn, chai prạc đạc tôn, bọn chia sầm nòng, vừa bọn đạc bạc, chung nhiệt nẹp hòm. Chất ẩn sai mong, krong bọn chlong trời. Sai bồ cạn sạch, bà chất cầm nành. Lên chia phon anh tiệt hời. Khai chia cử rụ phon, song tờ hời. Miên trao nà lời, lùi bàn tê bờ. Tu tờ tì nà, plư tha chỉ nịnh. Bọn mân bầm plịch, chong chất chan nơ. Tài trâu trung mà cha, rò hô tò tờ. Chlong phót chú rù trờ, tờ trời nập biển. Xông nhiệt tăng lại, rộm đoài sật thi. Ác nô mô tình yêu tổ tu phò tiên. Đài lộp mà chả bồn, thua tên bồn màn. Tổ tu lợi bàn, công bày khàn lại. Tu chi lùm bạc tàu dạ dàng nà. Chị rìa bì ca, khoạc khoăn cả đời. Ba miên sật đọc, khoan nông sật đàn hỏi. Ất khoa hà vầy lại chất sru sật nọc. Ba khoan miên sật đọc, nơi khoan nông sật đàn. Tu miên bồn màn, co bồn bàn sọc. Tu sru phơi cài, co chất rong tục. Trọp miên, cụm mục, chất cỏ rò hàm. Xông chùn mẹ phò, đo nẹ tàng lai. Xông ai sốc cài, chất cỏ sốc tam. Xông bô sập bài, chất ất rò hàm. Prọp bật tam sàm,
ព្រះយុគលបាទកុំឲ្យបែកបែកប្រែជាដតីផុតទុកផុតភ័យបញ្ញាវៃឆ្លាតកំឡាំងខ្លាំងក្លារាងកាយល្អស្អាតពាក្យថាខ្វះខាតកុំបីជួបឡើយគូរូបព្រះធម៌សត្តហានោអរហត្តំធម្មង្គពានបត្តិយាសុសោសង្ឃលពតេបញ្ញំអបមត្តោវិចក្ខណោអ្នកដែលជឿធម៌ព្រះអរហន្តហើយធម៌នាំដល់ត្រើយគឺព្រះនិព្វានទាំងមិនប្រមាថឲ្យខាតសើទានធ្វើអ្វីក៏មានការពិចារណាជាអ្នកស្ដាប់ធម៌គោរពដោយល្អមិនធ្វើមាត់កមិនពោលចរចាមិនធ្វើរំខានពេលស្ដាប់ទេសនាតែងបានបញ្ញាភ្លឺថ្លាដោយពិតសូមពុទ្ធបរិស័ទអ្នកស្កាត់រោគធម៌ប្រុងស្ដាប់ដោយល្អយកជាគំនិតទុកជាមេរៀនសម្រាប់ជីវិតកុំឲ្យងងឹតរហូតមរណាគ្មានអ្វីក្រៅពីលោកភ័ក្រឈើមលោកត្រជាក់តអ្នកដំណើរគ្រូល្អប្រសាតអ្នកសិក្សាវិវត្តយុស័កតអ្នករិទ្ធិការលោភៈតណ្ហាតជនប្រុសស្រីពុំមានកំឡោះគួរឲ្យស្នេហាពុំមានកញ្ញាគួរឲ្យបែកតៃពុំមានការព្រាត់គួរឲ្យអាល័យពុំមានទ្រព្យអ្វីគួរឲ្យប្រាថ្នាពុំមានអ្នកខុសគួរឲ្យថ្នាំងថ្នាក់ពុំមានយុស័កគួរឲ្យហឺហាពុំមានអ្វីឆ្ងាញ់គួចង់ពិសាពុំមានជនណាគួឲ្យខឹងស្អប់នេះគឺជីវិតពិតប្រចាំថ្ងៃរោគរិញរាមរៃកិលេសរុំជាប់ទេសចិត្តខឹងតឹងដំឡើងការស្អប់ជួបលៀបចិត្តគប់បងទ្របចិត្តសោកនេះហើយលោភៈអន្តតណ្ហានាំឲ្យខ្លោចសាចិន្តាស្មោកគ្រោកប្រាថ្នាបច្ចុប្បន្នភ្លេចបរលោកចង់ឆ្លងដល់គោកភ្លេចទុកអរិយមគ្គគ្រូសាសនាជាអ្នកនេសាទសង្វានអរោគត្រីប្រហាររាល់ថ្ងៃអត់ក្តីមេត្តាជាអ្នកប្រមាញ់ស្រឡាញ់ធ្នូស្នាសម្លាប់បាក់សាអត់ញញើតដៃជាតិជាអ្នកបួសរស់ក្នុងអារាមពងវាចាក់កាមតាមព្រះចិន្នស្រីសង្វាតសូត្ររៀនទាំងយប់ទាំងថ្ងៃតាមធម៌វិន័យព្រះពុទ្ធសាសនាបាបចិត្តទាំងឡាយខ្វល់ខ្វាយប្រតិបត្តិតាមធម៌បញ្ញត្តិនៃព្រះសាស្តាបរិស័ទទាំងឡាយសប្បាយបូជាដោយចិត្តសទ្ធាបូជាឥតស្ដាយព្រះសង្ឃសាវកជាជាស្រែបុណ្យជនសាបពូចមុនបានផលហើយនាយពុំព្រួយរិញរាំងពុំខ្លាចជនសាយរីករាយសប្បាយអត់ស្ដាយស្រណោះប្រសិនបើវត្តអត់មានព្រះសង្ឃលោកមានតែស្មងសង្ឃបាត់បង់អស់ទាំងធម៌វិន័យបាត់បង់សម្រស់នោះហៅថាគ្រោះអន្តរាយសាសនាហើយអស់នរៈជនទាំងឡាយហើយចូលគុំកន្តើយខិតខំសិក្សាទន់ធរនៅមានរៀនពិចារណាចង់ឈ្នះចាញ់គ្នាបានប្រយោជន៍អីឃើញថ្ងៃរះអស្គលព្រះសូរិយាវិញ្ញាណទាំង5ចាំដឹងខ្ជប់ខ្ជួនមុខងាររៀងខ្លួនពុំអាចលីឡំតាមមុខងារពិតចិត្តជាអ្នកផ្សំបើប្រាច្រឡំពុំសល់សំណៅភ្នែកខំសម្លឹងឥតដឹងសំនៀងត្រចៀកខំផ្ទៀងឥតដឹងកម្ដៅច្រមុះខំហិតឥតដឹងសរខ្មៅអណ្ដាតលិតទៅឥតដឹងរូបល្អកាយប៉ះទុនរឹងឥតដឹងផ្អែមប្រៃប៉ះពណ៌ដោយដៃឥតដឹងរសស្ករ
បើត្រូវទាំង5ចិត្តចាំបន្តដឹងរស់ក្លិនពណ៌សម្លេងញ័រភ័យវិញ្ញាណទាំង5ចាំទួលនីតិនរជនសម្ភីឥតភ្លេចស្មារតីរៀនពិចារណាធម៌អាបល័យឲ្យយល់តាមន័យជាអនត្តាព្រោះភ្នែកមិនទៀងរូបក៏មិនទៀងតែចិត្តឃើញទៀងបានដោយយ៉ាងណាចូលគុំប្រមាសង្វាតសិក្សាទើបកើតបញ្ញារសាកុសលដោយអវិជ្ជាការពៀបានបិទដឹងថាលហើយពិតតែឥតដឹងខ្ចល់អ្នកកើតតែងស្លាប់ជាច្បាប់គុំឆ្ងល់ដឹងហើយគួរខ្វល់រកផ្លូវយាត្រារស់ខ្វះមង្គលឥតស្គាល់អ្វីល្អរស់ឆ្ងាយពីធម៌ឥតមានបញ្ញាឃើញតែថ្ងៃរះឥតស្គាល់សូរិយាកើតទាន់សាសនាឥតស្គាល់ធម្មរស់ជាធំលោកធម៌ទាំងឡាយមានចិត្តជាធំរួមប្រមូលផ្ដុំឧត្តមលើចិត្តចង់សោយឬយំអន់ឬប្រណិតសម្រេចដោយចិត្តជាអ្នកកំណត់ជនណាមានចិត្តទោសៈកើតហើយឥតធ្វើល្អឡើយអាក្រក់ប្រកបទោះនិយាយស្ដីចង្រៃជូចត់ទាំងកាយទាំងមាត់អត់មានកុសលព្រោះតែអំពើអាក្រក់នោះឯងក្តីទុករមែងដេញតាមបុគ្គលដោយកង់រទេះតែងតែវិលវល់តាមគូមង្គលដែលអស់ដូច្នេះបានគូទៅណាបានកង់ទៅនឹងគួរយើងយល់ដឹងកុំធ្វើប្រហែសគួរតែសិក្សាធម៌អះអាចេះកុំឲ្យចិត្តនេះនាំទៅអវិជ័យចិត្តជាប្រធានលោកធម៌ទាំងឡាយចិត្តជាប្រធានប្រសាពុំមានអ្វីធំលើសចិត្តដឹងសុខដឹងទុក្ខមុខគួរអាណិតសម្រាប់ដោយចិត្តជាអ្នកចាត់ចែងបុគ្គលមានចិត្តជ្រះថ្លាល្អហើយកុំប្រព្រឹត្តឡើយការនាំចបែងទោះនិយាយស្ដីប្រប្រែងក្រៃលែងគោរពកោតក្រែងធ្វើតែកុសលព្រោះចិត្តជ្រះថ្លាបរិសុទ្ធនោះឯងក្តីសុខរមែងតាមជាប់បុគ្គលដូចជាស្រមោលអន្ទូលវលវលតាមប្រាណបុគ្គលយ៉ាងដូច្នោះឯងយោនរូរីនរៈជនឯណាមានចិត្តល្អថ្លាប្រាថ្នាចិត្តចែងធ្វើបុណ្យឲ្យទានអត់មានចំបែងក្តីសុខរមែងតាក់តែងជននោះចេះពិតមិនអត់ចេញដំណើរយឺតតែមានគោដៅល្អជាងលឿនស្លៅទាំងមិនដឹងទឹះសង់ផ្ទះតូចទៀតគង់តែមានគ្រឹះឈើខ្ពស់ឥតឫសមានអ្វីប្រកបឈើខ្ពស់ដើមលៃតែងភ័យនឹងខ្យល់ឈើទៀបមិនទាល់ខ្វល់នឹងវល់ពត់ឈើក្លំឫសធំថ្មភ្នំសង្កត់ឈោមមអំណត់អត់ខ្លាចព្រះពាយនោះយ៉ាងណាមិញចំណេះចេះស្ទាត់អត់ភ័យក្រែងអត់ប្រកបពុនរាយការងារសុចរិតអត់គិតរីមាយបន់ទានអត់ស្ដាយចំណាយបូជានេះហើយថាចេះចំណេះខាងត្រូវអត់ចិញ្ចាក់ផ្លូវនៃព្រះធម្មាឋានសួគ៌ឋានសុខចាំគ្រប់វេលានិព្វានបើកទ្វារជានិច្ចរងចាំចំណងមេបាជីវិតសត្វលោកកើតមកដោយកម្មរស់ច្រើនខែឆ្នាំចូលចាំទុកនៅអប់រំបុត្រងារកុំឲ្យល្ងង់ខ្លៅសងគុណម៉ែឪនោះទៅប្របីចំណងមេបារៀបការកូនចៅអញ្ជើញញាតិផៅឲ្យពរឲ្យជ័យស៊ីការសប្បាយចាយប្រាក់ចងដៃធ្វើការ10ថ្ងៃចងដៃការមួយ
ปลแมงกุลกาฮือฮาสบายสีพักอักอายกายจัดตัดปรวยกระทาบานคณีกรวนเยี่ยมหน่วยพลิกกระทายมวยปรวยสมาคันเบากายมวยคันปรามโรงกามันในกายปีตึกในสังเวยกรบซอกกายจรานรูปจรานจำรานตกจอบรู้จำไงสลับเกรงอ้ออาศรือประทอในเมียนมาดึกมันเรียนสนับประทอจิตฉบับปราบบังหายพลอยเมียนรุกเมียนตกเมียนเข้าเมียนเตากูเข้ามาเรียนเตากับเข้าจานเป้จำนองดำรองตามจำแนบอยจองบานตึกกุมลุกประหลายบอยจองสบายกุมทเวประแหบ่จองตุ้มหล่อก้มบรรทอนใบบ่จองยกเจก้มระหักขังบ่จองรอบอ่านก้มเจนโจยอบบ่จองบรรจบก้มเถื่อเปียบดังจองบานอ่ำหน่อยก้มอ้อยหมดรังจองบานดำนังก้มในใหญ่กัดบ่จองจมหนุนก้มจุ้ยประดังบ่จองจมหนิงก้มเก่งบำบัดจองเถื่อประเทียนก้มเฮียนแต่หมดจองเละอ้อยสงับกมอดรอลบ่จองบ้านหล่อกมพลิกบนเตียนบ่จองบ้านเมียนกมพลิกเตียนซลบ่จองพอดตุกกมปุดข่อยขลบ่จองจวบซลกมพลิกสังรวมชีวิตแนบซาชีวิตเนี่ยกรงลงขนองจำนองปรังปรายจัดจองทเวกาเรกซีปรังบงอูดคลุนตามตัวเนตีกามกอใสลีก้อนเนี่ยกรงดาจนกะสิกอลมอจนระบอดอุเปียนในหอดทเวจำกาสายทเวบอนออยเตียนมีนสลพองดาพอดอระดอยสายเตวอดนังกีชีวิตเนี่ยสาฮือฮาวีบวกควาควายติงลุกเมียนเปลตมเนบอนเตียนเมียนคละตายสาเมียนเตบัดจองกาวเกโปเปียปุ่มปิดเรื่องราวมนุษย์สัตว์วิบัติปูอับกาดหอยตายสลับจีฉบับชีวิตตรกงประมาทกบใบริกิดโยกซอจิมิดนุปิดประสาเนกรงก็สลับเนสลายก็สลับตรตายประยับฉับเราพลอยดาประยัดมีประเตะบัญชีปราวีวีบรรดาสสายจำหนึ่งจุมรุมจัดเชิดดอกเลิบนุ่มจุมรุมบะใสเชิดดอกนองเปรย์จุมรุมมรกีเชิดดอกขนมตักจมรุมมัชาเชิดดอกขนมสาบังอุดเตสจอเชิดสางเตะผมจมรุมเนียเมียนต้มโต้หุ่ยเกียนเกียนจมรุมเนียกรอสางกดอารามจมรุมเนียทอสางโกซอนหล่อจีจมรุมจัดโรคมันหลบเชื้อปูนปลุกแตกดายกาดำใบมันคลายปลุกเมียนพนันบัดมันเบียดเบียนเกยปลุกตายอันนัดจังตระเจจัดมาดัดมันเรียนท้อเจท้อวินัยสำใดปิรุตัวตัวเกตโยเมียนเกชมุหล่อจัดกอตรเจเมียนเนะตำดอคือมัดประท้อหล่อประไปนะเขมียนเอาไว้ตรเจเจียงเนะโยท้อเขมียนเอาไว้ได้หล่อจีเจียงท้อแปรเขมียนเอาไว้สอมรมเจียงอ่างสำเปียบ่เจ้าขนองเตียจำเรียจัดพองบาตรเจียกายแต่ควอลควายจัดกายรุ่ยตุ๊บปัดจัดโยบจำลองกายเจียนเนียเมียนสะทมกลองจัดเตยกิจองจำลองกามกุลเนื้อใบมันสมัยชนะขลุ่นไอจะได้ดอกเลือดหนาวบรรชาวสัตว์เจริญ
ปีบขปูอัดดังคำปรังกาพลาจองชเนียจองขปูจองชมูปูกาเลเกลอได้แต่ปีบาได้ยกชเนียจันคณีเมียนเอาไว้ประไปชเนียเนตเดตัยเมียนเอาไว้กรอนมาบ่อยชเนียคลุนไอ้นุเตอร์ประสาก้มเอาคันปลาบำราตนหาทอมสางเสอเตียนเมียนชมูดอมกมพ้นจะลอมรวมซอมอิสานมไม้ซามกีจังปีวิจาดอยหังสาถาเมียนเกอขยมสถานมวยทมนะเมียนเอาไว้จังเอียดบ่เนยตึกเตี้ยเมียนเอาไว้ซอมรุมบ่มันสังรวมกุณฑรลมตุสลปนพนมก่อเตาหมัดมองเตี้ยโตจังเอียดอาจจะเรียนในบ้านจังอีดสันดานอัดมีนฉันล่ะบาโกรุปทออาจุยรมดาเปรตทอจุยประอาจจัดตุลีดองตุงขปูหล่อดองตุงตรองขปูจังฉลองระสมัยลมอเจ็ดใดในแปรสัสดาเปรียบโดยมกดปิดลมอสัตราโดยวงดาราลมอดวงคายตรงเจียประเทียนเนี่ยเมียนเกยชมูบนลอกปุงปูเมียนตรงเนกบายมือปีจำง่ายก็เคยตรงได้ตรงตามดังหายบนได้ประนัดเนี่ยเมียนสถีมันตอนคลางคลาเคยตรงกาณาเจริญพลาขนมจัดตุงชอดำนางเนี่ยสางสจริตบนปุงปูปิดอัดอาบระสมัยเนี่ยประปิดทอทอตายเตาตรงเนี่ยก่อสร้างตุงปุงปูประไปเนี่ยอานโมตินีจีมเนี่ยฉลาดไวปุงปูพอดไพจีมวยเนี่ยสางบานเนมีนจิตโกมันอาบอยู่จับพบปุงปูรูมีนสำนางสาเตียนกอดเวอดองตุงก่อสางเรียกซาพอตางข้างสิกดัยศพสมอนุโมตินีดาอายุสองขาปริณเปียนอากาศตัวเจ็ดทะเลจำโนตามเปรตตะโฮโซรงมสรนอเวียสรายขายกอาดยุมไม่เอาในจุมสกสบายไงหอยหนึ่งยุบกันลองเตือบนซอตกในเรื่องต่างหลายเนี่ยสลับบัดบ้องแต่งรูปกายเนี่ยรูปควาควายจิตธรรมดาอ่องเปรตตรงเงียนเมียนได้แจสมได้ปราบเปรตอนันทารถเตะได้แจบอเตนาเตยบ้านได้สาอ่องบริใสตถากฏจักรมกรีหายมันมีลานานายเมียนมอมไอโดยรถเตะจ่าอ่องบริใสวสาชนามทำไมแปดสับหายกรอยเปรตอนันตรงเจงพอดปีประสามปดมันอยู่ลอยกรอยพอตาหาไงตรองหายเมียมันกันตายกว่าศาสดาฉนำมาสั่งคายเมียไงอัดติดเป็นโมระไม่ปิดไงนูนาประอองตรงดักอายุสองขาจำปูมุกเมียเกลียนุไอเนยเมียปาวาละจัดใดก็บายเวสไลกลายกำภัยกกกลายทรณีกรุบกันไหลก็ล้วนควัดควายเต่าอากาศกรอยหมกปิโคจุบจุมคณีอองแปรแพกเวียตรงบานตราสมัยกีธาอ้อจานนะรุมหลักอย่างฉบับตราอาวานตรงบานตราธาซองคาแต่งลายตายตายอันตรายวินิโคคาโจเนะแต่งลายกบใบประมาณปรังแปรงสังวาดเอาสมรจกาพีดายสมุนฉนังดอมดอดดอยใดตัวใดทมก็ได้ชายอันอย่างนาจงกลายระเมงตายเมียนเกริยาใบทะเลทอมดานิจิกาปิดยางนาจีวิตสอบสั้นในกอไม่จะเมียนกรอปีรือบันดันจงกลายระเมงตายแต่สลับปิดบัดมองจีวิตก็ยางลงได้จีวิตตถากรมีประมาณติดกูรูปเปียไปอัดเกิดกายแปรปีไงนิเตอร์เนยตรำใบคาตถากรตรายตายปริณเปลี่ยนใบคายกันลองยางระหะสานเศร้าสบายนะประตรงเงียน
วิลีจิตพลือตรงโจชีนหอยโจนเปลี่ยนกันดาเปรย์ขนมขายปีศาทั้งไงยังกีฉันนำมาสั่งวิลีจงเรียไตรทั้งไงดับปรามกาเป็นบรมัยบริษัทโปรใสจุ่มเตรียตราตีตรงนเปลี่ยนโนตางเนยกบายพลอยเตอกรองโกเซนาราเรียงพนมมวยกูสาปรึกษาเมียนแตงเซลาในจันหลักกมทาลอยมนุษย์สาวสาวกาสมใบเตวดาสถานตังอยมสาวเมาปรานสลายสรนอลวนกกรากออกพบแผ่นใดตีตรงนเปลี่ยนโนเอลเมียนสะดวกตังเนยละอ้อปรำไพรสมกวาตีได้ประจันสไรนเปียนเลือดใดโกเสนาราขนงสโตเมียนแปะปะได้มาทมอก็สร้างย่างละอกูเจทลาดำนานประสอบประสาสดาสโตสดังกายยาสายนาโซเนื้อตือดอกปิดจัดดัดจวบเคยโดยประสอบเนจรงูมีนสมองจีวอทวายพลาปโดตักเนตราโหนักประองนักหะโดยเจียในทำไมทำไมนักเปรียจนสไรปราศรายสรังนักดาประทวละอพอพองนักเตียงประสังอังสาแวะจับตังอมปีทไงนิเตอร์ส้มดาตามพลอยเปรอริยะกราบมลุกประทวดาตรเจพอดปีอันเตะในปุ่มีส้มเอาลูกเนี่ยบานสดสดังประวัติศาสับประแพกบีบานซบจำรานกรุบกรุบเนียกมใบเคลียเคลียกรีนาลายดำนำตรายเพลียงสระดีทอลอชีวิตเนพนมจมรมกามกอชีเยี่ยมตอมพมอลุยเยากำไรปรีบโดยกันดีชีเยี่ยมรอทงไงยอบแตงจึงในปูนดำบกทำไมชีวิตเนสราอาสรายเลือตักคอมแตงลึงยิปรักเลือพลือตกใดปรีบโดยสระมองข้ามรกจมในวาสาชนำทำไมมันภัยอ่อนเคลียนชีวิตตรุทัวบกบออันในปุ่งได้กระดาไว้อัมปีสาเตียนเปรียบโดยปะใสจูบนุยหลบเปลี่ยนสบายบังเปลี่ยนขมียนกระเรืองใสชีวิตเมียนทัวละอเจียประจันเปรียบโดยดำน้ำตรายเพียงรอไงตรุยสลักริกสรอกขมียนทุลีใดเรื่องจะเรื่องทำไมแนบพองโจจัดปูแต่ปีปัดปีได้ตรายเวอโดยเชิบกาจราจำรานพลาดปิดเนะพองปองจูบตัวในชายจิตรอบเราจิมิดได้จัดจราทลาบานจูบบดองบดองริริสบายตกเศร้ากระสายทูปีกายาโดยบานเอาสดได้จัดปรัชนาเชียบาโรกีจีอยู่หมกหายตลากากรรมกำนันริปรัตตบจองเมียนเทวบาบมเปียนเคลียนจองหลอประพฤติอักเคราะห์ตบคลายกรอรู้อัศลทอจัดอัปรัยเนกรอคอยจาวลุยปรุเคลียนเจ้าจาวเนเมียนลุยปรุหวัยมีนปื้อโดยปู้รู้นอมภัยสลับเตอะอวิจัยปรุตนหากรรมเนกกัดกระไดเรื่องสัตว์โลกอัดซีสำนักอัดมูซากัดยุติทัวตามหายกาปรบเปิดอย่างนาบางอย่างนุกมสางตุจรัตบัดจองชายกมทัวจิตแปลขลุ่นเชี่ยมนุกมจองซอยตายเชี่ยมหนึ่งตู่บาปเชี่ยมนุตรเนียนสลตู้เนตีบาราชีวิตในรูปราเนรีมีตู้เนตีกรุบเนียตังอ้อไอตู้เนตีสำหรับบาราตั้งปีกำลังตัวมีนโกนชายปีในกำลังรักษาเอมายกจัดมือไทยกับอ้อยมองใส่จุยมือบองโอนกรุบเครื่องประดายก
ุมเอาละงงคลายตรคำปุปีเปลียนประปนกุนแทนมุกองกิดมาเอาพองแทนแตงแพรยีมาขมิเอขมิกบกรุปิลีเจระสาคเนียแตงบองโอนทลายเปลียนโกนหายประเงยมาในบานตัวเมียนปนมานก็เตยยอมได้กิดแตงไม่เอแตงประปนทลายไทม์บอดจอร์ไนขนงได้บ่รอดำใบจุยดอแนะคางเลินนี่ตรกิดเตรริกกำใบจันละจุยคลวนไอ้สั้นนาแนะกำละตืบเงียบตังอรูตีปนบานแซบกบมดละอลุมอจีวิตแซบกบมาประมดปัดนองรงคานสไรสระเกลืองเงียนปัดลมบะปรานเอาบรมสันดานบานศกเสรยทเวจีกุมรูดอละอดอโกนแม่เออบองโอนสนับปีสมใดโกนปังเออปกประปนปังปะใดดอยจัดเมตรัยประในเมตากมจำลองรูดอโกนประปนกมดัตเตรุนดอกรมกรูซากมพลิกปราสรอมบาสกอนตอนาหากมนอมสาวกาปรูเอ็ดอซอบายฉลองเอ็ดหอยกำลังจกซอยเมียนเอาไว้กระดอยก็เตยแต่อเนชลองตรสลับสลับเตียงอับอยู่ไอเนนรูรูดอยกัมปรีมาเอจ่าจ่าสเตอร์ออสมาระดายเปิดดังสิกดายทากโกนปุงจีบอนซอใจจ้าเอเนกัมปรีมาเอจูเรียตาสังคมมาไวเราสกอลเอาไว้ได้กูตึกคลาชุกดอกฉลอกเคยบาดใดตึกละอ่อเมียนไตรอัดดังทมโตยมนุษย์มือขางกลายอัดดังคลโทยสระเดียงหรือโดยกูมือไหลฉงายละอ่อชาละอ่อกุลมุนสนายสะสดเรื่องปีเปล่งปรดอัดเกควาควายคันนอมกาสลับปุ่มเจจันนายโลกและอาบายเมียนจำได้เตจัดอัดคันไตรหักขังกราวจัดแนะละงงชาวชับเชือเปียเกปีลหายกมตือสู้เนยตุมเนเอาเปียสดายเจก้มในใยเลยก้มนำดามละหงในขนงสาเกลก้มยกดมทมอจำรายเราเปรงขนงสายดามสรายก้มนำดามไตรบาคว้าอาบายก้มบ่มใบฉนังใดกมจองเถื่อเป็ดขนมเพจีซองกมเถื่อตามจองบัดมองวินัยสรลังจีวอกมสนับปีใส่กมโยกระบายจองกระบายโกนเจกมอ่างต่อจรอโบธาพลิกกัดกมอ่างตุกจัดสับปูจำไหลกมโยกปองมวนเติบเนื้อหนังไอกมจำไงใส่จีวัดมันเตียงอำเภอกระสังดำกอลอยตรังกมเอาลิลงบัดบองรุกเรียงกมลืบกอลอนจะจ้าตะเปียงพ่อมาเจียดมันเตียงจูนเพลียงจูนแรงบอดโสดดะตุงประพุทธศาสนาจิตยืมเนกันศาสนาตรัสดังจะมาทาประพุทธเจนสัยตรงเมียนชอบปอนแรงใสคือประหารสมัยแตงประมวยปอสายจังปีประกายตรงรงเรื่องรัตติรงประสาบบอชไฟชวัดกายชาดชายหล่อแตงประมวยปอสระหล่อสอบเพียกำนาในประหารสมัยกายน้อยบารมีในประแพกวีเปิดเตียนอัดเมียนรุ่งเรียกาได้ในเจียประปูที่สัตว์เรียสมัยปอเขียวนุนากาชเปียในตราตรงดอยจัดกันเปิดเตียนดออันดับเปลี่ยนปัดกาในจิกสัตว์เนียมใส่ปีเรียเรียสมัยปอเลืองพลีทลากาได้ตรงอาสัตภายเทวมีบัดปุตตรุกหล่อเอาเพียประอันเจียงมีตรงไว้บันดาเรศสมัยกระหอมลูกนาการได้เมียดาปูคำสลับปัดปัดตุ่มสู่ปโดยชีวิตกัดไปโดนบัดเถ
ើថ្នាំមេដារិះសម័យពួសសតសាទការដែលប្របាទវេសណ្ដោក្សត្រាឲ្យទៀនដំរីសោសភីដល់ព្រៀមប្រាថ្នាយកពូធិញ្ញានរិះសម័យពួដោយជើងហងការមេដាត្រង់ញាក់ចាំយកបានវិជាថោអាសាច់ខ្លួនប្រានឲ្យយៈសមានស៊ីបដូរជីវិតរះសម័យពណ៌ផ្លេកពុនរីការជាទន្សាយឈ្មោះសំបណ្ឌិតឲ្យទៀនសាច់ឈាមជីវិតដល់អន្នព្រៀមពិតថាអត់អាហាររះសម័យខៀវលឿងក្រហមសហងស្បាត់ព្រមភ្លឺផ្លេកអស្ចារត្រូវជា6ប្រការទាំងចាស់ក៏បានចូលចាំទុកអើយបទសោតលើកតុងព្រះពុទ្ធសាសនាបទបច្ចាវត្តសូមមើលតុងចេះឈរពស់នៅរាំងសៃដែលមានរស្មីភ្លឺស្រស់ល្អខៀវលឿងក្រហមព្រមទាំងពណ៌សហងស្បានិងពណ៌ដ៏ភ្លឺផ្លេកប្រទេសតូចធំបានស្ម័គ្រសមាគមជំនុំគ្នាច្រើនណាស់ព្រមយករស្មីប្រពុតគួរត្រេកប្រសាពុនពេកក្រៃកន្លងធ្វើជាសញ្ញាទុងជ័យសាសនានៃសាមពុទ្ធធំចម្បងចូលយើងរាល់គ្នាយកចិត្តចាំចងនឹកដល់ព្រះអង្គជាអម្ចាស់ទោះជាតិផ្សេងគ្នាក៏ត្រូវដឹងថាសុទ្ធសឹងតែជាពុទ្ធសាសន៍ត្រូវមានសាមគ្គីទាំងក្មេងទាំងចាស់ប្រឹងប្រែងឲ្យណាស់គ្រប់គ្នាសូមសាសនាពុទ្ធតកងតកានខ្ពស់ផុតរុងរឿងវិសុទ្ធភ្លឺថ្លាឲ្យមានជ័យជោគផ្សាយពេញលោកាដោយជន់ជ្រះថ្លារាប់ច្រើនលានមានចិត្តស្នេហាគោរពបូជាចំពោះព្រះធម៌ដ៏កល្យាណទាំងមនុស្សទេវតាស្នេហាគ្រប់ប្រាណប្រាថ្នាចង់បានសេចក្តីសុខយើងខែមរាជាតិនាំគ្នាក្មៃក្មៀតកាន់ធរនឹងបានផុតទុក្ខរួបរួមសាមគ្គីពីនេះទៅមុខយើងនឹងបានសុខខ្សែមសាមត្រាព្រមព្រៀងប្រព្រឹត្តកាន់ធរសច្ចរិតឆ្ពោះទៅកាន់ឋាននិព្វានជាទីផុតទុក្ខបានសុខខ្សែមសាមជាតិយើងនឹងបានសោយសុខខាបានមកស្រុកព្រះបានមកស្រុកព្រះសបាយណាស់ទាំងក្មេងទាំងចាស់គួរជ្រះថ្លាអ្នកដែលធ្លាប់កាចប្រែរៀបសារខឹងខុសយ៉ាងណាចេះអត់ទ្រាំព្រោះតែប្រគុណបុណ្យបារមីនៃព្រះចិនស្រីប្រោះរៀបចំសម្ដែងព្រះធម៌ដ៏ឧត្តមដឹកនាំសត្វលោកឲ្យផុតភ័យទោះជាបាត់អង្គព្រះទ្រង់ញៀនស្ដេចទ្រង់និពានទៅហើយក្ដីសរតែព្រះស្ដោព្រះចិនស្រីយើងខ្ញុំប្រុសស្រីសូមវន្ទាសូមថ្វាយបង្គំព្រះពុទ្ធស្ថានដែលមានប៉ុន្មានឋាននានាលង្កាណេប៉ាល់ទាំងឥណ្ឌាយកជាពំនឹងពឹងតទៅបានជាអារម្មណ៍ជាប់ក្នុងចិត្តជាកតិនិមិត្តដិតជាប់នៅហែហោមភ្នំចិត្តជាប់តាមផ្លូវក្នុងដំណើរទៅព្រះនិព្វានThank you.
ารมีกลายเป็นพุทธศาสนาตึกจัดสนาหากับชกาบันนะตึกจุนโฮจักตุ่มเละจรังใดพลอยจักบัตเตอร์บังการพลอยทำไมมนุษย์นังแผ่นใดนานาจิมจักอัตยตะอ่อเตอร์แต่ในปัจจุบันอนาคตหมกต้นตาซอลไว้คละจงกล่าวคือสลับเจ้าใดสละเนนาจิมจักอยู่นะมกหอยกาดามทลอบระบายเลือดปิบโลกาบ้าข้อมวยกระดาสังเกตมอัดสมอยดมไรคลายจีสมอยเพลิงหอยปรังเตยเปื่อเอ้ยเกรงจุกดมทมอประสาทบ่อนเอ้ยจำดอนาเตียดพอหมอกจุยเจี๊ยดขยมส้มมองวอเอาขยมบานตอนจำนวนมนุษย์ลอรูมีนสลัดทอเจ๊กรุบเนียตบัดรูจรีเวียมอกตอนหอยเกรงโลปุ่มสมอยปุ่มมีนวิลีปุ่มบานรูต้นจิตรูปรุงเนียมาโจตีมตีจีริงรอไงสมพนุมดองเรกดำเมียนบารมีจูทายแผ่นใดดำเมียนดำไหลก็กองเลยขนองสมบติไพรเนะกงกะไลประไปในจิตโอเจอกมเรและปรุงดานจ้ากงเทือปได้ปะนะออยปรุงจากคลีดปล่อยไปสมเนะกงน้องวิเวียดระซาท่อมจิตไปใจแดนใดไปลันตะบงปิดลงลิกดาวบาดตาลูกยายาดกำปงทั่วไว้สมเอาโดนปิงเป็นใจระสมัยบอมพลื้อเตยใดแดนกัมปิจีกรีวงเอ๋ยกมรถจาวสรายเกปีเอ๋ยมาเตยแต่กาปีสรกรมีหายสรกกำจายมีรุมดูจันตรีบาบัดผัดไพยเวินไซตาเวงรัตนกิรีปรายพนมจิตีจมรกสัตว์ปรายมุนโดกิรีโอเรียงโอทะเลอดดอมีนใจกระเจสตังไตรสมมณีไอไซได้จิกรูขยมช่วยดาอากุมดาโยนกันไซดาเลกอักราไซมากำไพอาทานกำไพบาทสตังสังกามุนมหาตนไซสลายดำไรบางจกบางวีบางแตงดวงคามุนบำบางกายกุยตามสระงาอันเชิงครูสนายลันทาวสาริกาครูสอกกันดังแตงโตแตงทมแตงครูสมนมแตงครูสังวาครูพจัดรมูลแตงสนัวเมบาอาระเนตาบำลางเรียใสปุ่มเริงกงเวียนังปรีกมากระมวลโกบ้าปรีกบาประใบมาจากภูมิมาจากสรกได้เมียนบารมีรวมกำลังในหนึ่งไอ้ไซพนีแปดด่านสานด่านสาดอกปัญหาทลายวิเชียกาสำแดงฤทธิจดมาเรียมเจิงมวยรมจุยเทอร์นีจดมาเรียมเจิงปีรันเตระเป็นมีจดมาเรียมเจิงใบใบเพี้ยเต็มคลุนจดมาเรียมเจิงบุญอากาศระหายจดมาเรียมเจิงปรามทะเลเพียงปีมีเลิกได้บางพนีเลียงเรียงไงเรียต้นตรอมจึงมะขางสเตรวุวีต้นตรอมจึงปีบานใจจำเนี่ยหมดโสดบวงสูงได้คุมสมเปยโยกใจจำเนี่ยชนะมีสเตรนิกรอนไตจีกาเกิดสมัยปัจจุบันสอบไงปุกายเทวเตอร์กรอนตายโรคเอดกบเปิดอัพเลยรู้จำไงเตอร์ในแตงอุลอัพตายตัวปุกายมีนรักกระดอยเรื่องรายจองกรอยก็เตยแต่สลับกมอานมีนรถบอมเปียนเลยฉบับเนะกาตายสลับกี่ฉบับพ่อมาเจียดกรอยเปียได้บางสลับใจทานเตยบอนบาปนอมเพลย์ระหดอัดเคลียดเนะได้สร้างละอบอนตามจีเงียดสร้างบาปจูเจียดทะเลเตยอบายขยมสมโปรโมลกองบอนกศลอดตึกจุนดอนลูกเนะแต่งลายสมเอาอ่านหายมีนจัดระสายสบายสักสงบระหดต่อเติมปีมีนกงวอลทุนตัวกำหนดสมเอาจูบมันแต่ดังแระเจริญเรื่องนาสายมองกิดนอมาสรายชุบกิดเวียเติมอ่านสิบเฮยวิ่งสิบเฮยจิมันอัดกัดพลายบานการอ่านธรรมานอัดเมียนมโนมันเองกำหนดควักคาสิบเฮยบมปิงบัญชิงพบพอลดอลเอาปัญญาประสันบันเนอมีนเจียดกำนาดสมอ้อยบานกาดกรุบเจียดนานา
សូមជួបបណ្ឌិតគំនិតថ្លៃថ្លាជួបពុទ្ធសាសនាកំបីឃ្លាតឡើយបនពោយនីយដ្ឋានកំសាន្តចិត្តវុវីវងវេងវលវលវាន់វាក់មុនពេលភ្លៀងធ្លាក់ពពកខ្មៅដាស់ក្រោយពេលភ្លៀងរួចមេឃប្រែស្រឡះចំបាំងខ្លាំងណាស់ប្រែសុកសានត្រានរឿងរ៉ាវតូចធំក្នុងក្រុមគ្រួសាររងទុក្ខខ្លោចផ្សាគួរពីការស្មានយុស័កលៀបលុយលួចស្នេហ៍ពីប្រាណស្វាមីដូឡានដូរទាំងភរិយាទឹកនេត្រាហូមរៀងរាល់រាត្រីបាត់បងស្វាមីទ្រង់សែនក្រំក្រីបីបងថ្នមកូននឹកដល់ប៉ាវាកូនខ្ញុំកំព្រាវាគេងលក់អស់ចុះតាមានអ្វីមកទល់ភ្នែកខ្ញុំនោមឲ្យខ្ញុំយំគេងមិនលក់សោះការនៅក្រីក្រចិត្តល្អស្ម័គ្រស្មោះលៀបយុះបរោះคลายជាគ្រូស្រីទុកធំយ៉ាងនឹងមិនដឹងទៅណាចិត្តចេញវសាកថាឆ្នាំថ្មីមិត្តភ័ក្ដិបបួរស្ដាប់ធម៌ទូត្រៃសូមជាប់និស័យនឹងព្រះសាសនាក្រឡេកមើលទុំរហងក្បែរពូអត់ដែលលេចធ្លោមកលើវេហានាំពុទ្ធបរិស័ទរីករាយជ្រះថ្លានឹកឃើញពេលណារសាយកង្វល់ព្រះធម៌អាចជួយដោះស្រាយទុក្ខបានក្មេងចាស់គ្រប់ប្រាណឲ្យតែបានយល់មិនត្រឹមតែស្រីដែលមានកង្វល់ទោះប្រុសសំណងក៏ធម៌ជួយស្រង់អាសត់ឆ្នាំកុលថ្ងៃពេញបរមីបរិស័ទប្រុសស្រីគ្មៀតក្មៃឈ្មោះត្រង់ធ្វើបន់រាប់បានប្រគេនព្រះសង្ឃ1000ព្រះអង្គពុទ្ធាពិសេសនៅពោជនីយដ្ឋានខេត្តបាត់ដំបងពេលនេះតែម្ដងអស់ចាណៃព្រះពោព្រះពុទ្ធថ្មល្អចម្លែកពុទ្ធាពិស័យព្រះពុទ្ធរយអង្គឆ្លងទាំងអាគារពុទ្ធាសនៈខឿនពោមានថ្នាក់ដាក់មូលដោយកងព្រះនាមព្រះពុទ្ធ28អង្គឆ្លាក់រៀបចិត្តផ្ចង់គ្រប់អង្គឥតទោសកន្សៃសារពេជ្រដែលជាពំពីប្រណមវន្ទាសមេតបោះនាងជាភរិយាមានចិត្តសែនស្មោះគ្រប់ជាតិទាំងអស់ស្មោះនឹងស្វាមីព្រះបដិមាចាឈ្មោះអ្នកសែនជាគ្រឿងតំណាងនៃចិត្តភក្តីបដិមាអង្គធំមាន28ព្រះអរិយមេតៃជា29សំណងអាគារពុទ្ធាសនៈដំបូលច្រើនថ្នាក់ក្បាច់ឆ្លាក់តាមក្បួនបោះសបុកទឹកមាសចេញបង្ហាញខ្លួនឆាត់រួត9អំពូលពណ៌ថ្មីវាស្មៅខៀវស្រស់លាស់បង្អួតកាយបុប្ផាទាំងឡាយលំអផ្ទៃដីបង្គោលភ្លើងឆោលំអរាត្រីព្រះពោត្រួយខ្ចីខឿនថ្មីភ្លឺថ្លាស្រះឈូកពោធំកូនភ្នំនិមិត្តក្រពើស្មៅពិតរូបរាងសង្ហាពេលភ្លៀងមានទឹកដូចហែលប្រវាលូនបើកនេត្រាបង្ហាញមហាជនទុនសាយពោធិសត្វក៏ស្កាត់មកដែរសម្បូរដូចស្លែរោមស្មៅល្វត់ល្វន់ថ្ងៃពេញបរមីរាត្រីយប់យន្តទុនសាយកយគុណកណ្ដាលដួងខែព្រះកន្តកុដខ្ពស់ផុតព្រឹក្សាលើស្រះទឹកថ្លាហាក់មានមន្តស្នេហ៍មានពុទ្ធបរិស័ទចេញចូលហោហែគ្រប់គ្នាតែងតែគោរពជ្រះថ្លាព្រះធម្មចេតីដូចស្រីគ្រប់លក្ខពេញក្រមុំជាក់តែលក្ខភត្រាតំកល់ក្បួនច្បាប់សម្រាប់សិក្សាតែគ្មាននរណាចាប់អារម្មណ៍សោះរោងម៉ាស៊ីនចាស់ផ្លាស់ទាន់សម័យរៀបសម្ពុតស្បៃតុបតែងឥតទោសក្នុងពោជនីយដ្ឋានអវយវ័យទាំងអស់សុទ្ធតែល្អស្រស់ហួសពីពណ៌នាព្រះត្រៃថ្ងៃបន់ភ្លើងភ្លឺដូចថ្ងៃហាក់ដូចបរិយនៃឋានសួគ៌ាអ្នកបានឃើញហើយស្បោយទុកមួយគ្រាអាសុចបូជាថ្ងៃចេញវស្សា28ក្រែសំដែងផ្ទៀងផ្ទាត់
ตามปฎิประวัติกำหนดวิจารโกงลวนโซซับปราบเจสัญญาจอบทวติสนามุยเกรวีมดองยุบการแต่เจริญหรือการแต่ฉบับองคุยสัมเปียไขเรียกันลองทวการแต่ฉบับอัดเมียนสายมองบรรจับทวมดองลอยหมอดสารพันสมเอาตกเสาระสับผัดง่ายเนื้อเสาตั้งหลายคลายเจี๊ยสำลันเจตเวบนเตียนเลยเมียนกำนันสกจัดโจจังบ่มเป็นบารมีสมกูปิคเมย์เลยใบบักนี้ต่อใจเจรีเนื้อแต่แผลกระไดสมเอาเลียบยูระบอสวามัยโจดอสตรีได้จิแผลระยีสมเมย์สตุมกมโดอัตเนยได้ทลบสระใดเปติดจูบนี้สระตุมปลุจังสำหรับปมเงี้ยกมเอาปลายจีสระตุมจังเปลี่ยนสมเอาสับสันบานสกสบายจะเจงจิตง่ายกมอ้อยนายสเบียงตัวใบจีบัดปัจจีมันเตียงสมกมอ้อยละเอียงปีสกกะเตะลายบาจิตขังกราบกมเจ้าเนตเตยละอ่านพนมจุ่มซอบอัดสงอประปีสมดตั้งหลายอัดสงอประโลกเมฆมันระลาอัดขวาปะเปล่ามีสัตว์มันเยาวเตอร์เราลมทมอสาบปุ้ยมันดำบันดอแต่กรอบจีนซามันจอบบันโตสมนอสระมอยรวมนมเตอร์บันโตสกอได้เพียงทลอกกอเตอร์บันโตขนาลบ่จัดขังกล่าวนั่งบกโกนามันเต้าประหาเพียบาดเกลายคือเต้าสำหรับได้กล่าวหนูหายสันตานบานสบายละหายได้จิตศกเนชเนรมัยมีนเปี้ยเวรีเนจังกรมกรีรมัยรองตุกเนอัดกล่าวขังรมัยบานศกจัดสรูสรนกปลุกอัดสัตรัยเปียปุ่มได้สงบได้กาจองเปียเนี่ยเบียดเบียนขณีระเมงอาศรายเนี่ยเมียนเมตตาจัดอัดโคเขยปัดตาจอมเพลย์พระอริยะบาสมบานหล่อช่วยสมัยขยมพองชีวิตบาสัยอาศรายปรึกษาชีวิตมชาอาศัยกุ้งกีสัตว์โลกสกสารอาศัยทอมมีกาบิดเบียนเนียนอมตกมโนมันิงชีวิตเนปซาฮือฮาระเตะเมียนชมูจีเนะติงโจลุ่ยเจงพูดพอบซอมคลาอ้อยแต่เกติงจองบ้านจำเนงโปรเปียมุซาชีวิตเนะละใบไตไตประกันเคยเกโดยกระดานคลุนไอโดยคลาชเนะเมาซีใจอัดปิยารณาเปิลจังเฉลยฉลาใจบอลบรรจังชีวิตกรรมกรข้ามตรดอรูหกตายมือปูขยมเกรอบฉน้ำเปชื่อเด็กเนี่ยควักประอัดพนำชีวิตรองกรรมรู้จำไงใส่เนี่ยจำกาสายทายภูพอลาใบเยาเติบซาลุเยากำไรจึงจำชีวิตสันสองสันใจขัดข้อมรอดไงเลยเถอะบนคละการเมาเจียมนุตุกรรมีนกมเถอะบำเพียนได้อัดเอียนเข้ามาเถอะการเราสีกัดกูอัจฉริยะกมเถอะได้ปัญญาตามจัดหลบหล่นสมออกกระมมกมรมคานโลกกมล้อกบกู้ตกลูกสดมุนเนบูตรงพอมันยาวประปนเลาลุ้ยลุกลวนบาปงนนาเปลมาจองจำหนังจังจุยแอบซาจองเมียนปัญญาคำสักซาเตอร์บาจองบานบนตรายไม่เออเตอร์วอดหยุบเจริญเกรงโลแผลงพลอดบาปจัดทอตรายจุยศาสนาบาจัดเจรคลาตรายเมียนอมนอดกมทั่วอาจารย์จำดวงขนมวอดเนรุปรายประกอบปลุกแต่ตอนมหาสมสอบวรสจุนอ่านหายกิดจอบักยมทาข้อสมเตียนเมตตาบัดอาจารย์ทอมส้มเอาขยมทา
เกรงอาจุยสดางาเตยเจลอจองบานพอสรเตยปนดอกสมัยขนมจัดจอมขมัยเตยแปะอาซอบดเตียเชยเจ้าบอนสมเตียทมอบาสมบานละอจุยสมเขียมพองประหยัดบาอัดกำเนิดเงินเงินลูกมรณาบาอัดศักษาละงงลูกทั้งไงสายประหยัดจุนปีลอัดเตียงตรองโดยลูกซองอัดจีวองจุนจัดอัดมนุษย์ทอโดยนกปุ่ยใบสายรูจุ่มปังเปียปดโดยรูจิตสัตว์กำนายสายกบจนกองกายโดยมมีอัศกรเพลิงดาก็ได้อ่างมีประโดยจรวะจอบได้เจิงพลิกกุลไม่เอื้อยโดยรุมเลิงหรือแม่พอลการสลอัศงรวมโดยเตะต้อมเพลิงฉาบดองปะได้บัดดอยอัดยุลโดยพลายธนาตรายจนลิกบกุลอัดเยลคณีโดยพเนจีแต่นาธมิกปราปิเจประติโดยลงลิกนองพนุพลึงหาสดายตรายประยัดเปี่ยมวยมันระมาเยิงตามตอนกมจวนเจิงเกรงโลพลึงชาติบกวิพลายชงายชีวิตคือเจียดำนาพลายชงายอายรูปเรียงกายจิกเติมสำนักเนี่ยสังกุณฑรปัดละอออดอะปรุธาขมิ้นเนี่ยนาสานจูบานสลทัวปมดายเจ้าเนี่ยดำนาคือมนุติตานิริจะทานรถเจ้าสลทัวทลบอายสกสารกวบเปี้ยนักสมานทาบานพอดภัยบันดาปมดายสวัยเรากระไดสกเลิกกำเนาตกในเนตเตยตายปรับพลอยหล่อเวียนดอกประเปยดอกจนกรุบไว้อ้อยบานจำแจเนตได้เวียนเตียนปัจจิมีนพอมเปรียบโดยนอมตรอบปีบเตะเพลิงใช้ตูบเตะติดออกกงมีนจำแนสอตรอบปีใส่สำหรับพลอยชงายกุศลตรัยเชษบักเพลิงโลภะมุกหมอดสระบะปรุบานจุบจุมรองตุกปันพนมยมปรุปรดปราหยุบเมียนดวงคาปรุเมฆสละโลบล้นอัดขมาปรุปรธนาทมซอเตยจิกขมันปรุลุยได้จ่อตรัยเตยจิกขอปรุแต่กำนมลำบายมันสะปรุตุวิกรมดามเชอร์ลมปรุดในอริกุลขนมเตียงงงเงินปรุบัดบังอุยเจ้าเฮียนโจลุยปรุกรรมอ่อยพอลอากระท่าละอปรุแต่มันยลวงเวงเบลบลปรุอาวิจีดำการรักปูปรุแต่พลิกล้วนดาวมเรืองกุมกุนปรุแต่อิชาการจีจำลูปรุอัตเมตาเฮียนโปลมูซาปรุแต่จองชนะบัดบองขันไตปรุแต่หันซาบัดบองทออาบนตรวินีดามทนาวบัดกอปรุตายรันเตะโบชีสัมเปะปรุแต่เจทลากุณทอทะเลตีปรุเลียบตีนเจาะเสดบัดทะเลซอกปรุแต่ตอนนาฮาโลแพะนอมจองบัดบองปัญญาตูเรียนทออากอปุ่มเงยเจมินติขมาติปรุโลบอัดการมีนจราญควาจราญปรุการกิเลสจับดามสันสอมปรุเลียบบัญเจกุศลตรัยเชษปรุเพลิงโลภะเ
ារុនស្ត្រីជីវិតសត្វលោកស្វែងរកក្តីសុខតែងតែជួបទុក្ខគ្រប់រូបទាំងអស់ឯទុក្ខស្ត្រីច្រើនជាងបុរសបើប្តីមិនស្មោះរស់លំបាកក្រៃការងារស្ត្រីគ្មានអ្វីធ្ងន់ទេតែគ្មានទំនេរទេក្នុងមួយថ្ងៃបោះជូតសម្អាតមកគក់ញាប់ដៃដាំស្លកាយឆ្នៃសម្រាប់គ្រួសារការងារច្រើនពិតស្រីឥតសំណាងព្រោះឥតផោះតាងផលនៃកិច្ចការលាងចានដុសឆ្នាំងឥតមានក្លិនសាធ្វើម្ហូបអាហារហូបអស់គ្មានសល់ជាតិជាស្ត្រីមានភ័យច្រើនយ៉ាងបើមានសំណាងអាចធូរកង្វល់ពេលជួបវិបត្តិបន្សាត់តាមខ្យល់ពេលមានកង្វល់គិតតាមធម៌ម្ដងការនៅផ្ទះស្លឹកដំបូលធ្លុះធ្លាយគិតថាមិនងាយរកប្តីដោយបងបាំងភ្លៀងឲ្យអូនបីកូនត្រកងភ្លៀងយប់ម្ដងម្ដងបងអត់នឹងត្រីការនៅនឿយហត់កំសត់ក្រីក្រមានចិត្តស្មោះសរដល់គ្នានឹងគ្នាក្រោយពេលរកបានមាសទ្រព្យធូរធារបែភ្លេចភរិយាទៅមានស្រីថ្មីមាសប្រាក់សម្បូរផ្លាស់ប្ដូរប្រពន្ធនេះជាទិរុនរបស់ស្ត្រីកូនឈឺយប់ស្ងាត់បានស្រមោលប្តីធ្វើឲ្យទ្រង់ស្រីចំបែងពេកក្រៃតែទោះយ៉ាងណាស្រីឥតខូនត្អែខំរក្សាស្នេហ៍ថែគុណតម្លៃព្រោះបានគិតថាប្តីជាម្ចាស់ថ្លៃទីពឹងអាស្រ័យរបស់គ្រួសារការងាររកប្រាក់ជាការលំបាកស្រីខំអត់ស្រាកដោះស្រាយបញ្ហាធ្វើដោយអត់ធន់ហិរិយចន្ទាដោយស្រីគិតថាប្តីខ្លួនស្ម័គ្រស្មោះពុំដែលរំលើកគុណខ្លួនឯងឡើយខំប៉ុណ្ណឹងហើយនៅតែចន្លោះស្វាមីពុំយល់ចិត្តប្រពន្ធសោះលួចលាក់លេះឡោះរួមរអ្នកផ្សេងគ្មានអ្វីទុកធ្ងន់ជាងបាត់ស្វាមីប្តីមានគូថ្មីឈឺចាប់ក្រៃលែងទ្រាំពុំហ៊ានស្តីព្រោះខ្លាចទាស់តែងកំព្រាដល់ក្មេងវង្វេងបែកគ្នាទុកប៉ុណ្ណឹងហើយនៅក្រន់បាទេទុកធ្ងន់ច្រើនទ្វេហើយសែនក្រំគ្រាបាត់ប្តីនៅក្រន់ព្រោះខ្លួននៅជាទុកហួសពណ៌នាគឺប្តីឆ្លងអេតកាលពេលដំបូងឮគេផ្សព្វផ្សាយរឿងរោគទាំងឡាយដោយក្រុមគ្រូពេទ្យថាជំងឺឆ្លងមានច្រើនប្រភេទតែបើឆ្លងអេតពេទ្យជួយពុំបានចង់ដាស់តឿនដែរតែខ្លួនជាស្រីចង់រំលឹកប្តីក្រែងហួសប្រមាណចង់ប្រាប់ប្តីថាបើទ្រាំពុំបានប្រាស្រោមកំខានកុំប្រហែសឡើយចំណូលលែងមានពៀនត្រូវចំណាយប្រាក់ក៏អស់ចាយប្តីឈឺឥតស្បើយចង់ចេញទៅរកទៅពុំរួចឡើយរោគប្តីឥតស្បើយត្រូវថែយកថ្ងៃក្រោយពេលប្តីស្លាប់កូនក៏ចាប់ឈឺចេញមុខជំងឺរោគរាករ៉ាំរ៉ៃប្តីស្លាប់កូនស្លាប់ប្រាក់អស់ពីដៃរោគរាករ៉ាំរ៉ៃឆ្លងដល់ខ្លួនទៀតចិត្តមួយគិតកូនដែលនៅក្មេងវ័យខ្វះទាំងចំណៃទ្រង់សែនចង្អៀតឯម្ដាយក៏ចាស់ខ្វះទាំងមិត្តញាតិខ្លួនឯងឈឺទៀតគ្មានអ្វីពឹងពាក់ខ្ញុំសូមប្រកាសផ្ដាស់ផ្ដាំទុកថាកើតអេតនេះណាត្រូវការញាតិជាចង់ជួបអ្នកដែររាប់អានរិទ្ធៈព្រោះដឹងខ្លួនជាពិតជាមរណាអ្នកកើតរោគអេតត្រូវការដោយពិតការលើកទឹកចិត្តដោយក្តីមេត្តាអំពីហេតុមិត្តនិងក្រុមគ្រួសារចង់ជួបចរចាទាំងក្មេងទាំងចាស់ញាតិមិត្តជាច្រើនគេតែងគិតថារោគអេតនេះណាគួរស្អប់ខ្ពើមណាស់ទីរុនស្ត្រីទុកយ៉ាងណាខ្លះគ្រួសារវិនាសស្លាប់ដោយរោគអេតទីរុនស្ត្រីគំរូជីវិតកម្រិតវាសនាគំរងតណ្ហាគំរាមរឿងពិតគំលៀនចង់ឆ្ងាញ់កំណាញ់ស្វែងស្វិតកំឡៅបានបាត់កម្រិតភពថ្មីកំណើនភោគផលកំណល់វណ្ណៈ
ំណោមាសប្រាក់អន្តៈលោកីកំហឹងខ្លួនឯងកំហែងស្មារតីកំហុសអប្រិយកំហែងចិន្តាកំណត់បាក់ភ្លាត់កំណត់ទុកភ័យកំណែខុសនៃកំនួយបញ្ហាកំនុំគុំគួនគំនិតឫស្យាគំនុះស្នេហាគំនៀបគប់ចងការនៅផ្ទះស្លឹកដំបូលធ្លុះធ្លាយគិតថាពុំងាយរកប្តីដូចបងបាំងភ្លៀងឲ្យអូនបីកូនត្រកងភ្លៀងយប់ម្ដងម្ដងបងឥតនិន្ទ្រាការនៅនឿយហត់កំសត់ក្រីក្រមានចិត្តស្មោះសរដល់គ្នានឹងគ្នាក្រោយពេលរកបានមានទ្រព្យធូរធារបែភ្លេចភរិយាទៅមានស្រីថ្មីមាសប្រាក់សម្បូរផ្លាស់ប្ដូរប្រពន្ធនេះជាទីរុនសម្រាប់ស្ត្រីកូនឈឺយប់ស្ងាត់បាត់ស្រមោលប្ដីធ្វើឲ្យទ្រង់ស្រីចបែកពេកក្រៃការងារស្ត្រីគ្មានអ្វីធ្ងន់ទេតែគ្មានទំនេរទេក្នុងមួយថ្ងៃបោះជូតសម្អាតមកគក់ញប់ដៃដាំស្លោកាយឆ្នៃសម្រាប់គ្រួសារការងារច្រើនពិតស្ត្រីឥតសំណាងព្រោះឥតផោះតាងផលនៃកិច្ចការលាងចានដុសឆ្នាំងឥតមានខ្លឹមសារធ្វើម្ហូបអាហារហូបអស់គ្មានសល់ជាតិជាស្ត្រីមានភ័យច្រើនយ៉ាងបើមានសំណាងអាចធូរកង្វល់ពេលជួបវិបត្តិបន្សាត់តាមខ្យល់ពេលមានកង្វល់រោគធម៌មកកាត់មោហៈចាត់ចែងតែនាំមកវិញទំនាស់ទាស់តែងតែមានវិបត្តិភមមៈគ្រប់យ៉ាងតែតែមានអត្តគ្រប់ការបដិបត្តិតែមានទិសដៅភ្លើងក្រងឬស្រែតែតែមានផ្សែងចិត្តឥតចេះក្រែងតែងំមងសៅសូរិយាចាំងចែងតែមានកម្ដៅគប់អ្នកល្ងងខ្លៅតែតែវិនាសចាំចាក់ពពកតែងចាំងរស្មីផុតពេលរាត្រីសូរិយាតែងរះបូជាប្រពុតតែងមានដូចជាបូជាធម៌ព្រះតែងមានបញ្ញាព្រះធម៌មិនពិតឥតគិតប្រុសស្រីអ្នកមានស្មារតីគោរពជ្រះថ្លាត្រូវទ្រង់ព្រះធម៌ធម៌តែងរក្សាឆ្លងវដ្តសង្សារដល់ត្រង់សុខសាន្តទុកចិត្តមិនដាច់បានលោកចៅវាយធំមានខ្ញុំបំរើបង្គាប់ប្រាប់ប្រាបំរើកិច្ចការទោះតែចៅវាយជាខ្ញុំតណ្ហាគិលេសត្រួតត្រាទ្រង់តាំងស្ទើរប្រះចង់រត់ទៅណាក៏មិនសុខដែរគឺលុះត្រាតែរត់ពីគិលេសទោះមានឬក្រក៏គំប្រហែសត្បិតអីលោកនេះក្រោមអំណាចកម្មទោះ6ប្រការនៃសរាមេរ័យក្នុងសង្សារវដ្តកំណត់ពុំបានបាបកម្មរុញច្រានពុំមានលហេលហើយនៅរੂកដេរឆានធ្លាប់បានកើតហើយតែពុំរៀងឡើយគួរឲ្យអនិច្ចាជុនណាសែបសោយសរាមេរ័យមានទោសមានភ័យ6ប្រការទី1វិនាសទ្រពក្នុងគ្រួសារទី2ហឺហាបង្ការចំនួនទី3នាំកើតរោគាក្នុងខ្លួនប្រការទី4នាំឲ្យខូចឈ្មោះទី5បង្ហាញកេរ្តិ៍ខ្មាស់ទាំងរស់6គឺគ្រោះបាត់បង់បញ្ញាទោស6យ៉ាងនេះព្រោះស្រវឹងខូចខាតខកខឹងខ្មាស់ក្មេងសាលាស្មារតីចុកខ្សោយលែងយកជាការក្មេងឲ្យញាថាអ្នកស្រវាស្រឹងត្រង់ប្រះដឹងការព្រះសុធរដ៏មានបុណ្យព្រះជន្ម15មួយវស្សាត្រង់សោយរាជជួសព្រះបិតាគ្រប់គ្រងរដ្ឋាកបិលពស្ត្រជាមួយព្រះនាងយសោធរីពំពីក្សត្រីស្រីល្អស្រស់ប្រសាលើស្រីស្នំទាំងអស់
ประกอบด้วยยุทธการนานาลูกดาวประจุนบานกรุบทูลมาภัยประมวลประวัติศาตรงบานอรหมวยไถลาเนียมทาเรหลละอปรำไพรขนองไงเรหลกาดนุ่มันตรงเจนป้าไปเยียดเลยขมิดขมัยมาชำปะเดบัดตังไปไกลดำใบเอาฉับบานตรดังกลอยไปตรงเลียประเกริยาตุกระนุนาตรงรุมปังมาชำปะเดบัดบานตรดังทอไทลอัดพลังดอกแสมสารเนยเนียทไงปุดเป็นบรมัยปีศาแรงใสระกาบานจีสามปัญญูปุดการการประเมียนปลายปรอชลโลกาเนกรอมดามโปเมียนมังกุลเนตรองมันโดยชมุกยีกบายชนในเนตีในรังเจรีปานจีกรุกรุบสอบพบใบตีตรงตรัดังนุประบาทอาเศร้ากันเนสบัดแผ่นใดตรงสร้างกระสโดบละอปรำไพรสมกวตีใดตรงตรัดังขยมสมกราบถวายบังกรมวันตีชูประแพะกวีเยียตีปังประอังชนะมีหาวตระดังสำลังตรายนีนับเปลี่ยนปัดสมบนได้ยืมรูปรวมคณีเจียเยี่ยมปูเปียแต่งชายจัดตูกนายระเงียยุกงงัดปรังอ้อกายจัดบัดเจริญลาสมบนแต่งนี้ช่วยน้อมมุกเอาฉลองพอตกโดยปรารถนาสมเอาบานกาเจียนานาจูบตอนศาสนาเปรตตรงเงียนสมกลมเอาจูบพยันตรายโรคเกียต่างหลายกลมอ่อยเมียนสมกลมเอาจูบกาอัดเคลียนระหูนับเปลี่ยนกลมคานลอยสมอนุโมทนาตรงประสูติการประสทอนอันมาจากไทยได้เจ้าจับตีในประมหามีเยตีวีปุถมีดาในชนามรกาเป็นบรมัยเนียคายอาสาทไงประหอจีริกอรอในประสรัยสดโทษตะเนะริกมาจากภายใดกับบัลลปอบรัยริกใส่มาได้ตรงประสูติเจงจับตีเมียดาในไงศกทลายทลาเนียเป็นบรมัยวิสาขาชนำจอนุนามินสุสดัยในเปรตแปรวเมตดาเยตราจังปีริบรัยกับบัลลปอเตอดำใบบงกุมแปรเมตดาใบดาในตีเวตหะริยเทนีตอนลมเป็นนีวันทลายทลาตรงเจรากรามลบซาปรักษาตีเวตรองเจตรงชื่อปฏิตรงชาวตองไม่ปรึกษาสาวอายบทตรกาชอมประไปประโสดจากกว่ารูปรวนไววิสัยเนติจากทอมีประโสดเพลียมชาวได้ชงเชียนปรำปีจำเฮียนประบาตีตรงบานบรรเลอประวิจาทายยืงนินาจีจำบองเลอโลกตังใบอัตนาตำสมาอัตมายืงจีมาดองเจียดนี่จีเจียดบมพอดหองยืงนึ่งจำลองสัตว์แต่งหลายเอาฉลองดอตีดักแสนสารดอยทอมมาเยียนอัฐถบริยายเอาฉลองดอตรอยนับเปลี่ยนนี้โซนชงายจะตกศกมาแห่มีตีตรงประสดนุประบาทอาเศร้ากันเนียดสไลอันดีตรงสางโกทมอละอสอพีมวยเจี๊ยอนุสาวรีขยมสมกราบถวายบังคมสมะจมพัวประองพระมหามณีสดตรงประโสดในตรังตีสูนลุมเป็นนีดอยสถีสมศกสูสดใดเจยมังกุลโจดอขยมนึ่งเนรอคณีได้บานสดสนับสอบปรณีปุทธาประวัตินิกมคานลายธรรมดาอากาศลมหอที่จอบะใสรุกคาปรกเปรยที่จอมรกีสาเกลที่จอมัชาเนียนีสองคาลีเลียในเพียบมันเตียงอ
นแต่มันเรียงเรื่องปีเปลี่ยนประดับบรรดาพลายก็ได้เศร้าสลายตายจูบประเดสอบสัตว์ขนมโลกะสันิเวียจูบตายวินีประเดแต่ปรวยมันหลังหอยมันพร้อมจกยอมเนี่ยนากินเล็กต้นมาห้าช่างไปมรลุยกดซอลมันสามบอนออยเปรียจุยอัดกึดไพ่ปรวยไงมวยมรณาเปิลชื่อมาดองมาดองไพ่เอ้ยแซนไพ่เจเรียรอไงอัดกึดอานิจาปรัชนาแต่ช่างบ่มเป็นต้นมาห้าอัดทอเมตาปรัชนาปุ่งปูวันอัดเรียนโสดบัดมองทออากลาบอัดกาบัดมองสมรอประพฤติจริตบัดมองเกติยุการทอสอบบรปดรูมินในรถเตอัดกองบัดมองคลำสายตุกอัดจรวาบัดมองเรศัยปาไปจิตอัดขมาบัดมองวินัยสลอัดขันไตบัดอ้อคุณทอปิจารณาเกียธาไซละบัตเถนิเยตุมันได้เอาเล็กพกพองบมบัตกังวาจูนอลบริษัทนิเยบมภัยสาตรบองบัตนิเยกัดกันปุ่มอายตรจอมนิเยตรองตรองเกรงโลออนจัดนิเยบัญชัดเกรงโลปุ่มซอมนิเยบัญโตเกรงขอกระดกรอมนิเยแนนอมเกรงคังปุ่มยลนิเยจำหอเกรงโลจุบัตนิเยสำงัดเกรงดังปุ่มดอนนิเยบังอับเกรงคังงอมควอลจองทายหรือกลตาทัวอย่างนาบุกกลกบใบสักษาในสลจุมเรียมันเตลดอยสลสักคาเนะดายมีนสลรมเมงคลายทลาปรุษานินาจิตรบดอลออจุนเมียนปรัญญาการปรัชนาศกใบยางขังมุกได้ละอบวรมวยกระไดสะสาปีกระไดเตรยอใบกาทานสูกูระสาสลบกโกเลนาระสาสลปัดรมเองบานมัดละออัดโคตรคลจำนายแอจุนหลบล้นตรุสลจูบตายมัดคลรกมัดละอขมีนจุนเนตรุสลตกตายตามจอบเกเดียบังอับปรุสลมันมีนอันเนี่ยมีนสลกุนตายแต่บางเกิดแต่ทราบก็มีนเกิดชมุกก็หล่อสลจีขังดามจีตีตังมอมจีเมดักน้อมในกัลยาณทอสลจีประเทียนทอหล่อบวบหายนิจุนหล่อก็ใบเรศาสลเปรียบโดยจังระแนงมังบัดจีกรึงยันจัดไอเรจิรัตลาสลจีกำปมกรุประศาสดาก็ใบเดชาจะไม่ได้หายอ่ะเสาจีกำลังคลังคลาบมพอดเสาจีอาวุธอดดอมอัดกจจีอาภารณะประสาอัดโตจีเครื่องได้กรอหมดมอมคลังคลาเสาคือจีสเปียนหนึ่งเมียนสามทมจีเครื่องปรับปรุงกระโอบอ่ะจ้าเสาจีเครื่องเลียบประสาไทยทลาเหมาะซอบติสากระโอบหมดมอมสลจีกันจบบายละอ้ออจาจีสเบียงอาหาประสาหดองจีวีหานะประสาบมพดสำรับดักนอมเตยตีจิตชงายจุนเปลี่ยนมีนจัดอักระจูกจวมปุ่มบานตังมอมขนองสาแต่งลายรูเรงนันตีจูบตายอันตรายสลับเตยหาบายตัวตัวรองตกเนี่ยปลายมีนจัดดอละอ้อดองตั้งมอมขนมซาต่อเรียงเติมมุกขนมลูกนิรูมีนชมุสรนกสลับเต้าซอยศกขนมทานส่วนนี้เสาจีกัมปูทอขนมโลกาจุนมีนปริญญาพลุทลาปุ่นเรียมนุโลกเตวดาจำเราปีนี้ยกใจดอยนี้ผู้สาปัญญาบอดโสดะตุงพระพุทธศาสนา
chiết dương nẹ càng xa xa nà trời đấng cho bà tha bà bột chân nà sầy trung miên cho bò nà ràng sầy cư bà rạ xa mây tên bà môi bò sai chênh bì bà cài trung rung rương rất tì rung bà xa bà bò chvai chvat cài chạp chai lọ tên bà môi bò sở lọ sọp hìa công nà nây bà rạ xa mây cài đói bà bà rà mây nây bà thẹ kà vi vô tiền ất miên rùi nhờ rìa ca đai nơi chìa bà phô thị sạch rẹ xa mây bò khiêu nụ nà ca chìa nê tra trông đòi chất cát vô tiền đò ân hợp riêm bật ca nơi chích sạch niềm srei phì rìa rẹ xa mây bò lương phlư thla ca đai trông a sạch phai thơ mì bật bút tử rụt lò ảo phìa bà ân chiên mì trông vây bần đất rẹ xa mây cờ hòm nụ nà ca đai miệt đà buộc khám xa lạp bật bật tùng xu bật đôi chì vật cạch bệnh đồn bật thôi thân nam miệt đà rẽ xa mây bò xo xót xa ca đai bà bàn về sân đò xa tra ao tiên đom rây xo xa phí đom priêng bà thà dọc vô thị nhiên rẽ xa mây bò đôi chương hong ca miệt đà trung dạ chạm dọc bàn vì chìa thảo a sạch luôn bà ràn ao dạ xa màn xì bà đô chì vật rẽ xa mây bò phê bôn rì ca chia tình sai chứ mua xong bần đất ao tiền sạch chiêm chì vật bao ân là priêm bật tha ọt à hà rẽ xa mây khiêu lương cờ hôm xo hong xa mặt prom phlư phê o cha trời chìa bà mùi bà cá tiền chắc cầu mà châu chắn tục ơi.